हैदराबाद ग्रेटर एन्निकल नेपथ्यंलो पॉलिटिकल हीट पेरिगिंदी। जेएचएमसी एन्निकल नोटिफिकेशन विडुदल कावडंतो अन्नी पार्टीलकु चेंदिन आहावाहकुलु टेंशन लो उन्नारु। टिकेट राकपोते वेरे पार्टीलकु जंप चेयडानिकि कूडा सिद्धंगा उन्नारु। इंदुलो भागंगाने बीजेपीलोकि वलसलु जोरंदुकुन्नायि। ताजागा हैदराबाद माजी मेयर बंडा कार्तिक रेड्डी बीजेपी कंडुवा कप्पुकुन्नारु। दुब्बाकलो विजय बेरी मोगिंचिन बीजेपी ग्रेटर्लो कूडा कारु स्पीडुकु बेकुलु वेस्तुन्नारु बंडि संजय्। ముఖ్యమంత్రి నియంత పాలక వ్యతిరేకంగా స్వార్థపూరిత పాలక వ్యతిరేకంగా అవినీతి పాలక వ్యతిరేకంగా కుటుంబ పాలక వ్యతిరేకంగా రజాకర్ల పాలక వ్యతిరేకంగా గదిర పాలక వ్యతిరేకంగా ఇవాళ దుబ్బాకలో భారతీయ జనతా పార్టీ కార్యకర్తలు ఏ విధంగా గల్లి గల్లిరియోలో భారతీయ జనతా పార్టీ గెలిపించడో ఒక్కసారి మనం ఆలోచించాల్సిన అవసరం ఉంది। అందుకే దాన్ని స్ఫూర్తిగా తీసుకురావాలి। హైదరాబాద్ జేఎంసీ పరిధిలో కూడా భారతీయ జనతా పార్టీ నెట్టి పసు గెలిపియాలి। టిఆర్ఎస్ పార్టీ ఎంఎం పార్టీ ఒకటే मेयर पद अच्छे प्रयत्नोारी मन आलोचित अनेक सदर्भारी भाग्य कल्लु मुझुकोनी गुंडे मीद चेवेसुकोनी भाग्य नगरा प्रशांत भाग्य नगरा एमएम पार्टी चेत मेयर पद उपयोगे इला हैदराबाद इलांट संघटन जरगबोसारी भाग्य नगर प्रजु गुंडे मीद चेवेसुकोनी कल्लु मुझुकोनी ऊहिंचुकोनी भारतीय जनता पार्टी अपील राष्ट्र मुख्यमंत्री देनिकि स्पंदिंचारु हैदराबाद गोल्कोंड जिल्लालो 10000 रूपायल योक्क आर्थिक सहायं कोसम इला ई सेवा सेंटर्लो क्यूलो निल्चुनंडि ओक निरुपेद व्यक्ति इप्पुडे प्राणाल कोल्पोयिन विषयानि इप्पुडे मेसेज वच्चिंदि इवाल अंटे केवलं राष्ट्र मुख्यमंत्री कनीसं स्पंदिंचारे हैदराबाद मुख्यमंत्री हैदराबाद प्रजलु इब्बंदि पडकुंडा స్పందించాలని దౌర్భాగ్యపు దగుల్పాచి బట్టపాచి ముఖ్యమంత్రి ఈ రాష్ట్ర ముఖ్యమంత్రి అనే విషయాన్ని ఒక్కసారి భాగ్యంగా గుర్తుంచుకోవాలి। వాళ్ళ కనీసం స్పందించలే। అరే హైదరాబాద్ లో వరద బాధితులకు సమాజ కుటుంబీకులనే సందర్శించని రాష్ట్ర ముఖ్యమంత్రి స్పందించని రాష్ట్ర ముఖ్యమంత్రి ఒక ఆత్మ సైర్యాన్ని పని రాష్ట్ర ముఖ్యమంత్రి ఒక భరోసాన్ని పని రాష్ట్ర ముఖ్యమంత్రి వాళ్ళ హైదరాబాద్ లో ఇలా ఎంఎం పార్టీకి అప్పచెప్తే ఇలా హైదరాబాద్ లో గూగుల్ చాట్ लुंबिनी पार्क लाने संघटन जरते स्पंदिंचडा स्पंदिस्तारा ओक्कसारी भाग्यनगर प्रजलु अवसरम उंदी। इवाळ भारतीय जनता पार्टी ये मतानिकि व्यतिरेकं कादु ये वर्गानिकि व्यतिरेकं कादु केवलं 12% मैनारिटी ओट्ल कोसं कक्कुर्तिपडियाल टीआरएस पार्टी कांग्रेस पार्टी अला वाळ्ळ कोम्मु कत्तु हैदराबाद लो मैनारिटी संतुष्टिकरण विधानं लभिस्ते दानि व्यतिरेकिंचे भारतीय जनता पार्टीनि अला मत तत्व पार्टीगा इवाळ चित्रीकरिंचे प्रबल प्रयत्नं टीआरएस पार्टी एमए पार्टी कांग्रेस पार्टी बराबर 80% हिंदू कोसम 80% हिंदू कोसम भारतीय जनता पार्टी कष्ट पे भारतीय जनता पार्टी मततत्व पार्टी चित्रीकरण दौर्भाग्यपरचित भाग्यनगर अच्छे बराबर बीजेपी हिंदू पार्टी बराबर भारतीय जनता पार्टी मेजारती प्रजल कोसम मेजारती प्रजल मनोबल कापड़ कोसम बराबर प्रयत्न देश वैसे प्रसक्ति ले హైదరాబాద్ గ్రేటర్ ఎన్నికల నేపథ్యంలో పొలిటికల్ హీట్ పెరిగింది। జేఎంసీ ఎన్నికల నోటిఫికేషన్ విడుదల కావడంతో అన్ని పార్టీలకు చెందిన ఆశావాహులు టెన్షన్ లో ఉన్నారు। టికెట్ రాకపోతే వేరే పార్టీలోకి జంప్ చేయడానికి కూడా సిద్ధంగా ఉన్నారు। ఇందులో భాగంగానే బీజేపీలోకి వలసలు జోరందుకున్నాయి। తాజాగా హైదరాబాద్ మాజీ మేయర్ బండా కార్తిక రెడ్డి బీజేపీ కండువా కప్పుకున్నారు। దుబ్బాకలో విజయ బేరీ మోగించిన బీజేపీ గ్రేటర్లో కూడా కారు స్పీడ్కు బ్రేకులు వేస్తుందన్నారు బండి సంజయ్। ఇక ఈ అంశానికి సంబంధించి మరింత సమాచారం అందించడానికి మా ప్రతినిధి आरके फोन ले सिद्ध हुनारु। आरके राजेंदर एवैते एन्निकल दग्गर पडुतुन्न नेपथ्यंलो पार्टील बी फार्म्स कोसम अदे समयंलो असंतृप्तुलु अनेवि बयटिकि वस्तुने उन्नायि। ताजागा एदैते कांग्रेस पार्टीकि संबंधिंचिन कीलक नेतलु सीनियर नेतलंता कूडा ओक्कोक्करुगा बयटिकि वस्तुन्न परिस्थिति कनिपिस्तुंदि। इप्पटिके दादापुगा नलुगुरु कीलक नेतलंता कूडा बयटिकि वच्चि बीजेपी कंडुवा कप्पुकोवडानिकि सिद्धमय्यारु। अयिते कोद्दिसेपटि किंदटे माजी मेयर बंडा कार्तिक रेड्डि బీజేపీ తీర్థం పుచ్చుకున్నారు। ఆమె మాట్లాడుతున్న సమయంలో కూడా ఇక్కడ కూడా తాను టికెట్ ఆశించి రాలేదని గతంలో ఏదైతే కాంగ్రెస్ లో తాను పూర్తిగా కూడా అసహనానికి లోనైన పరిస్థితి తనకు హామీ ఇచ్చి కూడా వాటిని నిలబెట్టుకోలేకపోయారంటూ కూడా ఆమె వ్యాఖ్యలు చేయడం జరిగింది। కేవలం తను క్యాంపెయిన్ కి మాత్రమే పనిచేస్తారని నాకు ఎలాంటి సీట్ అవసరం లేదంటూ కూడా ఆమె సందర్భంగా మాట్లాడడం జరిగింది। ఏదైతే బీజేపీ జాతీయ కార్యదర్శి అలాగే జీహెచ్ఎంసీ ఎన్నికల ఇన్ఛార్జ్ గా ఉన్న భూపేంద్ర యాదవ్ సమక్షంలో ఆమె పార్టీలో చేరడం జరిగింది। మరోవైపు దీనికి సంబంధించి బండి సంజయ్ కూడా
ఇప్పటికీ ఇదే అంశం పైన స్పష్టంగా చెప్పడం జరిగింది. దాదాపుగా 100 సీట్ల వరకు కూడా తాము గెలుచుకోవడానికి సిద్ధంగా ఉన్నామంటూ కూడా చెప్పడం జరిగింది. ఎవరైతే అసహనంగా ఉన్నారో వాళ్ళందరినీ కూడా తమ పార్టీలో తీసుకోవడానికి సిద్ధంగా ఉన్నామని, ప్రతి ఒక్కరు కూడా పూర్తి స్థాయిలో పనిచేసి విజయానికి కృషి చేస్తారంటూ కూడా చెప్పడం జరిగింది. మొత్తంగా అయితే ఖచ్చితంగా జిహెచ్ఎంసీ ఎన్నికల సమయం దగ్గర పడుతున్న నేపథ్యంలో పొలిటికల్ హీట్ మాత్రం పెరిగిందని చెప్పాల్సి ఉంటుంది. రాజేందర్ రైట్, థ్యాంక్ యూ ఆర్కే. హైదరాబాద్లో గ్రేటర్ ఎన్నికల నేపథ్యంలో పొలిటికల్ హీట్ పెరిగింది. జిహెచ్ఎంసీ ఎన్నికల నోటిఫికేషన్ విడుదల కావడంతో అన్ని పార్టీలకు చెందిన ఆశావాహులు టెన్షన్లో ఉన్నారు. టికెట్ రాకపోతే వేరే పార్టీలోకి జంప్ చేయడానికి కూడా సిద్ధంగా ఉన్నారు. ఇందులో భాగంగానే బీజేపీలోకి వలసలు జోరందుకున్నాయి. తాజాగా హైదరాబాద్ మాజీ మేయర్ బండా కార్తీకరెడ్డి బీజేపీలో కండువ కప్పుకున్నారు. దుబ్బాకలో విజయభేరి మోగించిన బీజేపీ గ్రేటర్లో కూడా కారు స్పీడ్కు బ్రేకులు వేస్తుందన్నారు పార్టీ అధ్యక్షుడు బండి సంజయ్.